ัสดีค่ะ Good morning, welcome to Wisdom Kids ขอต้อนรับคุณผู้ชมเข้าสู่รายการ Wisdom Kids ครับ Satit Rangsit Double the Future And here we are หนูอาตอมเด็กหญิงระดาวุฒิเดชาสินค่ะ My name is Adam Penny Happy ผมชื่ออาตอมเพนนี่ Happy ครับผมชื่อเด็กชายปองคุณสุจิตวณิชครับเพื่อนๆครับเคยรู้บ้างไหมครับว่าวิชายากๆอย่างเคมีเขาเรียนยังไงและเรียนไปทำอะไรครับและตอนนี้เราไปเข้าห้องเรียนเคมีกันเลยไปกัน Well, I've heard that we are gonna exploring the laboratory room. Well, let's see the experiment. Let's go. Chemistry is a branch of science. It deals with a study of matter and atoms. Chemistry is the study of things around us, like this glass here. If you ask yourself, what is this glass made of? Then you are thinking chemistry-wise, how atoms combine together to make molecules, to make compounds. So the study of these compounds and how they behave, how they bond, is the study of chemistry. Chemistry is everywhere, it's all around us. It's the study of how things work. So if, take for example, at home in a kitchen where you cook food, you're basically using chemistry to cook food. When you boil the meat, it's changing from raw meat or raw chicken to boiled chicken so that you can eat it and the nutrients can go in our body easily. This is chemistry. There are a lot of things in a bathroom where you go to take a shower, you use soap. So studying the compounds in the soap, chemistry teaches us these things. Take for example, if you didn't know what soap to use and maybe you used bleach, that might burn your body. So once the students understand that this is what you use and you don't use these, what you eat, what is in these compounds, you're basically understanding chemistry. So chemistry is the study of the way of life. Today we're learning about the rate of reactions, how fast or how slow do reactions happen. That's today's lesson. And what the students can achieve from today's lesson, which is a lab. So literally during labs, students understand working together, working in groups with partners, teamwork. Number two, they learn how to participate with each other and be creative at the same time. And at the end of the lesson, I expect like a scientific report. So I build or I train my students to be scientific writers as well. So in today's lab, they can learn how to present their results they have attained from this experiment. Concentration ค่ะความเข้มข้นของสารวันนี้ก็เลยมาเตรียมสารที่มีความเข้มข้น 0.1 มอลาร์ค่ะแล้วก็จะมาดูว่ามันมีผลกระทบกับ reaction rate ยังไงบ้างก็ตอนแรกก็ต้องเตรียมสารก่อนค่ะต้องหามวลแล้วก็ทีเชอร์เขาจะมีสารเตรียมไว้ให้แล้วก็เอาปริมาณตามตัวเลขที่เราคำนวณแล้วก็ที่หนูเตรียมได้คือ 24.8 กรัมแล้วก็เอามาละลายในน้ำตรงนี้แล้วก็จะต้องใส่น้ำให้ขึ้นไปจนถึงขีดตรงนี้ค่ะแล้วก็มันจะได้เป็น 1,000 มิลลิลิตรพอดีที่มีความเข้มข้น 0.1 มอลก็คือเอาเตรียมสาร HCl ค่ะอันนี้ค่ะใส่ลงไปในบีกเกอร์นี้10มิลลิลิตรแล้วก็สารที่เตรียมไว้60มิลลิลิตรเราก็จะวาด
อะไรก็ได้กากบาทหรืออะไรเงี้ยไว้ก็ได้ข้างล่างค่ะแล้วพอเอาสารสองอันผสมกันลงไปมันก็จะขุ่นจนถ้ามองจากด้านบนจนรูปภาพมันหายไปแล้วเขาให้จับเวลาว่าใช้เวลากี่วิจนกว่ารูปภาพนั้นจะหายไปต้องทำอย่างละสองรอบค่ะเพื่อแบบไม่ให้เกิดข้อผิดพลาดมากแล้วก็ค่อยมาหารเวลาเพื่อเอา average อีกทีนึงค่ะก็คือว่าสำหรับการทดลองที่เพิ่งได้ทดลองไปนะคะสารที่เตรียมไว้หลังๆก็คือจะเอามาผสมน้ำเพิ่มอีกมันก็จะเจือจางน้อยลงไปอีกมันก็จะทำให้สัญลักษณ์ไอ้พวกนี้ค่ะหายไปแบบใช้เวลามากขึ้นอันแรกที่มีความเข้มข้นมากที่สุดใช้เวลาแค่40วิแต่ว่าพอความเข้มข้นมันน้อยมากมันเจือจางมากๆใช้เวลาถึง3นาทีครึ่งก่อนหน้านี้คือไม่รู้เลยค่ะว่าไอความเข้มข้นของสารจะมามีผลกับreaction rate พอได้ทำการทดลองก็ได้เข้าใจจริงว่ามันส่งผลแตกต่างกันยังไงถ้าเข้มข้นมากเป็นยังไงเข้มข้นน้อยเป็นยังไงแล้วก็ได้รู้เรื่องเวลาที่แตกต่างด้วยค่ะPreparing my lessons is simple. First of all, students think that chemistry is a very, very difficult subject. So my philosophy is to make my lessons as easy as possible. Basically, that's it. What other qualifications for chemistry? I think you mean that what are the sum of professions you can get or achieve if you study chemistry?There are hundreds of jobs out there that involve chemistry, starting from studying pharmacy, how to make medicine. You need chemistry. All engineers need chemistry, chemical engineers, mechanical engineers, civil engineers, even civil engineers need chemistry somehow. So even detectives at a police where you're going to investigate,murder cases and stuff like that, you still need chemistry. What will the students achieve from today's lessons? Today, like I said before, today's lesson is about rates of reaction. Take an example, you're working for a company and you're asked, maybe you're making paracetamol and you are told that paracetamol is very important and many patients need it. So we need to increase our production. So today's lesson, as a chemist, you must know how you're going to increase the rate of reaction. Rate of reaction will help you. If you increase the rate of reaction, this will help you to increase the productivity or the yield. So for example, on a daily basis, you make 100 paracetamols. After today's lessons, students should be able to understand how can I produce 100 paracetamols in a day. Maybe if you produce one paracetamol in a minute, can you increase the rate of production of paracetamols? Maybe produce 10 paracetamols in a minute?ทำไมถึงต้องเรียนวิชาเคมีเหรอคะก็เพราะว่าสิ่งต่างๆที่อยู่รอบตัวเราอะค่ะมันก็แบบเป็นเคมีทั้งหมดอะค่ะแม้กระทั่งแบบอากาศที่เราหายใจเข้าไปแล้วก็มันก็พอไปถึงในวันข้างหน้าสาขาวิชาที่หนูจะเลือกเรียนมันก็มีเคมีเข้าไปเกี่ยวข้องด้วยค่ะตั้งแต่เรียนมานะคะหนูชอบบทเรียน chemical reaction มากที่สุดค่ะเพราะว่า
เวลาได้เรียนเรื่องนี้พวกหนูได้ทำแลบกันบ่อยก็บางทีแค่ได้เห็นแบบใส่สารนู้นสารนี้ลงไปแล้วสีเปลี่ยนอะไรเงี้ยก็ตื่นเต้นกันแล้วสวยดีอะไรเงี้ยค่ะคิดว่าการปฏิบัติในห้องแลบทำให้เราได้เข้าใจถึงเนื้อหาจริงๆดีกว่าฟังที่ครูเขียนบนกระดานหรือว่าให้ดูวิดีโออะไรอย่างเงี้ยค่ะมันไม่ดีเทียบเท่ากับการที่ลงมือทำเองแล้วเราได้รู้ข้อผิดพลาดแล้วก็ได้ลองทำเองค่ะก็จะเข้าใจมากกว่าค่ะก็การที่หนูได้เรียนเคมีไปเอาไปใช้ประโยชน์กับชีวิตประจำวันหนูได้ยังไงก็มันเอาไปเป็นข้อควรระวังได้ค่ะว่าหนูถ้าหนูเรียนเรื่องนี้หนูรู้ว่าสารตัวนี้ไม่ควรจะถูกนำมาผสมกับสารตัวนี้เพราะจะเกิดปฏิกิริยาหนูก็จะเอาไประวังว่าอะไรไม่ควรเอามาถูกกับอะไรหรือว่าอะไรจะทำให้เกิดเปลวไฟลุกไหม้ความร้อนความเย็นอะไรพวกนี้ค่ะอนาคตอยากจะเป็นวิศวกรการบินค่ะเลือกที่จะศึกษาด้านวิศวกรรมอากาศยานนะคะเพราะว่าชอบมาตั้งแต่เด็กแล้วหรือว่าตอนเด็กๆก็อยากเป็นนักบินอวกาศอะไรอย่างนี้แต่รู้ว่ามันเป็นไปไม่ได้ก็เลยมาเลือกเรียนทางวิศวกรรมบินแทนค่ะหนูต้องเรียนเกี่ยวกับระบบภายในเครื่องบินทั้งหมดมันก็จะมีการ์ดมีแบบส่วนประกอบที่จะต้องใช้ทั้งในการผลิตเครื่องบินหรือว่าเพื่อทำให้เครื่องบินมันบินได้อะไรอย่างนี้คือต้องเรียนรู้สารทั้งหมดค่ะเชื่อให้ลองเอากรด HCl มาละลายกับน้ำแล้วก็ให้ลองคนดูแล้วมันจะทำให้ความเข้มข้นจะมากขึ้นนะแล้วก็ให้ดูว่าใช้เวลานานเท่าไหร่ผลสรุปก็ถ้าน้ำยิ่งเยอะก็ยิ่งทำให้มันใช้เวลานานขึ้นก็ตอนก่อนทำจะไม่รู้ว่าถ้าความเข้มข้นน้อยจะทำให้เกิดปฏิกิริยาช้าแล้วหลังจากทำก็ได้รู้แล้วว่าความเข้มข้นเยอะน้อยมีผลกับเวลาตั้งแต่เรียนวิชานี้มาชอบบทที่เปลี่ยนหน่วยแกรมเป็นหน่วยวอลลุ่มเป็นลิตรเป็นโมพวกนี้ครับเพราะว่ารู้ว่ามันจะได้ใช้ในชีวิตประจำวันนะก็นอกจากเรียนในห้องเรียนแล้วพอลองมาได้ปฏิบัติจริงก็ประโยชน์ก็คือว่าเราเข้าใจในบทเรียนมากขึ้นว่าเราได้ลองปฏิบัติดูจริงๆเลยจากที่เราเรียนมาอนาคตอยากเป็นแพทย์ครับเพราะว่าชอบที่จะช่วยเหลือคนอื่นนะแบบอยากเห็นทุกคนมีความสุขอะไม่อยากให้เจ็บใครได้ป่วยอะWhen students study lab, how can they relate the lesson in daily life? That's what I just explained that.For example, okay, labs in general train students a lot of things. It trains students how to work together, and that's very important. Even when they graduate, they're not going to work by themselves. They're going to work in companies where there are other employees. So working as a team is very important, and they learn these from labs. Number two, they learn how to do research.Doing labs helps us to do research, to be creative, to ask questions and find answers. These are the reasons why we do labs, and we are happy that at Satid we have the luxury, we can do this with the students. So that's very, very, very good for us. Not many schools do get the privilege of doing as many labs as we do at Satid.So I expect at the end of the school year, like MATEM students, to be really competitive students when they go to the university because they are properly trained in this field or in this area. Lab rules, every time I tell my students to be prepared all the time, that's the basic. Number two, not host play, becauseIf you play around, kids like to play around during lessons, but we don't do that in lab for the simple reason that you don't want to hurt yourself or hurt the friends around you.
So there are no games, no host plays during our lab sessions, and always, always keep yourself safe. Studying chemistry, you must be very, very patient. And number two, you must have the passion. If you do have the passion, then you can carry on in life generally, not just chemistry, but in life. If you find something you love, you give in 100% and carry on and push on, no matter what people say or no matter what the circumstances are, you always push beyond limits. And finally, you must stay positive as a student if you want to achieve anything. That's my motto, that always stay positive, just like protons, and we learn that here in the laboratory. That's it. Thank you very much. Wow, that is so cool. We can find answers by conducting experiments. Wow. ใช่แล้วครับนักวิทยาศาสตร์ชื่อดังในโลกใบนี้ล้วนแล้วค้นพบแต่องค์ความรู้ใหม่ๆจากการค้นคว้าทดลองนั่นเองครับ Right, that's complicated, but we can explain many things that happen in the world. For the next break, we are going to watch soccer. Are you ready? Stay tuned! Stay tuned! น้องวองอัพลูกชายคนเก่งของกัปตันทีมแบงคอกยูไนเต็ดเลยนะครับค่ะอย่ารอช้าเลยค่ะเดี๋ยวเราไปทำความรู้จักกับน้องวองอัพกันเลยค่ะสวัสดีครับผมชื่อเด็กชายพัชวัฒน์วงศาครับชื่อเล่นชื่อวอร์มอัพครับอยู่โรงเรียนสาธิตมหาวิทยาลัยรังสิตครับแม่พาไปดูที่สนามมันสนุกก็เลยชอบครับกองกลางครับจะวิ่งได้ทั่วสนามอะครับห้ามให้อีกฝั่งหนึ่งก็ต้องปกคลุมตรงกลางอะครับไม่ให้อีกฝั่งหนึ่งเข้ามาในฝั่งหลังได้ครับฝั่งของเราแบงคอกยูไนเต็ดก็พ่ออยู่ในทีมนี้ครับแล้วก็เรอัลมาดริดครับชอบโรนัลโดก็เลยชอบทีมนี้ครับก็เวลาเรียนก็ตั้งใจเรียนแล้วเสร็จก็มาเล่นนะครับเสร็จก็มาเรียนครับก็ให้คุณยายติวให้ครับติวหลายครั้งเลยครับจนกว่าจะได้ห้อง3.93 ครับเล่นกีฬาทุกอย่างก็ขอให้ทุกน้องๆหรือพี่ๆทุกคนนะครับตั้งใจฝึกซ้อมนะครับได้ความสนุกได้กีฬาแล้วก็กิจกรรมครับครับก็สำหรับน้องวอร์มตอนอยู่ที่บ้านวิสัยก็เป็นเหมือนเด็กปกติทั่วไปคือร่าเริงช่างพูดช่างจาอาจจะมีซนบ้างดื้อบ้างเป็นปกติครับแต่ที่พิเศษมาประมาณช่วงที่สังเกตปีนี้ก็คืออาจจะเหมือนกล้าแสดงออกมากขึ้นกล้าพูดกล้าช่างพูดช่างจาครับก็อาจจะเป็นเพราะที่โรงเรียนเขาเน้นเรื่องนี้ครับเรื่องกล้าแสดงออกครับนอกจากเรื่องเรียนปกติแล้วก็คืออยู่ที่บ้านจะเน้นเรื่องแบบเรื่องกีฬาครับเพราะส่วนตัวผมเป็นนักบอลแล้วก็เขาจะชอบเล่นฟุตบอลชอบอาจจะมีเล่นดนตรีบ้างคือตีกองแต่คือที่ชอบที่สุดก็คือฟุตบอลนะครับเพราะว่าจะตามไปทุกที่เลยที่ผมแข่งหรือว่าที่สนามซ้อมเลยครับเหมือนเห็นตั้งแต่เด็กเลยครับพอเหมือนเดินได้ก็เอาไปสนามบอลแล้วก็เห็นเขาเจอฟุตบอลปุ๊บก็จะรีบเข้าไปหาฟุตบอลเลยก็ต
ั้งแต่ประมาณขวบครึ่ง2ขวบนะครับก็ตั้งแต่นั้นมาคือก็มีฟุตบอลตลอดจนถึงตอนนี้ครับก่อนหน้านี้ก็คือช่วงเด็กๆก็คือปล่อยตามธรรมชาติเลยก็คือให้เขาเล่นบอลซื้อบอลมาให้เขาเล่นปกติแต่มีช่วงปี2ปีหลังก็คืออาจจะให้ไปเสริมเรื่องแบบเหมือนเข้าเหมือนอะคาเดมี่ตามที่ตามย่าเทียมที่มีทั่วไปครับก็อาทิตย์ละประมาณ 2-3 ครั้งนะครับแต่ส่วนวันอื่นก็อาจจะเอาตามไปสนามบอลเงี้ยครับปกติครับก็ต้องมีอยู่แล้วครับคือการดุหรือว่าแต่จะไม่ใช่ทุกครั้งนะครับก็คือบางครั้งตามด้วยวัยของเขาเพิ่ง 7-8 ขวบเนี่ยก็เหมือนตอนนี้มันยังไม่ถึงเวลาที่จะต้องไปกดดันเขามากก็คือแบบดุด้วยแล้วก็ทําให้เขาสนุกด้วยเพื่อจะไม่ให้เขาเบื่อในเรื่องของกีฬานะครับเพราะว่าในอนาคตเขาต้องเจอแบบเรื่องกดดันอีกเยอะถ้าเขาจะยังเล่นฟุตบอลอยู่ครับก็ช่วงนี้ก็คือให้เขามีความสุขด้วยแล้วก็เสริมในเรื่องของทักษะให้มากครับวอร์มเขาแพ้อาหารเป็น10ชนิดเลยก็คือกินอะไรก็แบบผื่นขึ้นไปหมดก็คือได้เรื่องกีฬานะครับช่วยเสริมในเรื่องภูมิคุ้มกันก็จากตอนเด็กเป็นแบบอาทิตย์ละประมาณ 4-5 วันเลยตอนนี้ก็เหมือนลดลงเยอะมากก็คือฟุตบอลนะครับช่วยให้เขาแบบมีสุขภาพร่างกายแข็งแรงมากครับตอนนี้ครับผมว่าเอาสไตล์ผมเลยคือไม่ต้องไปกดดันลูกครับคือปล่อยตามอิสระเลยก็คือแบบเราซัพพอร์ตลูกทุกอย่างที่ลูกแบบชอบหรือว่าเหมือนเดี๋ยวผมว่าสักวันเนี่ยเขาจะหาของเขาเจอเองแต่ที่ตอนนี้คือที่ทำได้คือแบบสนับสนุนเรื่องของการศึกษาให้ได้มากที่สุดครับส่วนในอนาคตเขาจะชอบอะไรคือเราซัพพอร์ตเต็มที่อยู่แล้วครับถามว่าการวางแผนในอนาคตของลูกเกี่ยวกับเรื่องฟุตบอลก็แน่นอนอาจจะมีคิดไว้บ้างแต่คงไม่ถึงว่าจะต้องไปไกลถึงระดับโลกระดับไหนระดับอาชีพคือแบบให้เขาเป็นสเต็ปไปเรื่อยๆเดี๋ยวสักวันเขาอาจจะไปสู่จุดนั้นเองหรือว่าอาจจะไปในด้านอื่นเราก็อย่างที่บอกคือเราจะสนับสนุนเขาเต็มที่ในทุกๆเรื่องครับนักกีฬาที่น่ารักมากเลยนะครับสำหรับเพื่อนๆที่ดูอยู่หากมีเวลาออกกำลังกายหรือทำกิจกรรมร่วมกับครอบครัวจะดีมากเลยนะครับ Right, sports always make us strong, but we need to play in the right time. And we should also, what do we do? You're good at things that you love. แต่ตอนนี้เราไปพักกันดีกว่าครับช่วงหน้ามาติดตาม IT for Kids ด้วยกันนะครับ Stay tuned. Stay tuned.จะมานำเสนอแอปพลิเคชันเจ๋งๆให้กับเพื่อนๆครับ What are you gonna show us today? Today I have an application Marco Polo Arctic World. Let's see how it works. Hello friends, welcome to IT for Kids. Me, Adam.Let's explore one of the most fascinating places on Earth, the Arctic world. Are you ready? Polo Arctic app is a digital sandbox in which children explore freely at their own pace with no rules and no limits. Arctic habitats and the animals that dwell in them. The app features over 20 Arctic species of tundra animals, semi-aquatic mammals, marine mammals, and birds in free habitats. The tundra, the taiga, and the ocean. Children learn about various animals by completing animated and narrated puzzles.
Marco Polo Arctic encourages players to explore and learn without boundaries, engaging them in the learning process and infusing them with a genuine eagerness to continue. The caribou is an Arctic land animal. Caribou are close relatives to reindeer. Let's build a caribou. Caribou release a scent from their ankles to warn other caribou of danger. Coat. Hoof. These herbivores use their hollow hooves to dig for plants buried in the snow. Antlers. Caribou antlers fall off each year, and then new ones grow. แอปนี้เรียนรู้ด้านวิทยาศาสตร์ในการเลือกให้อาหารและการเรียนรู้พฤติกรรมของสัตว์ในทวีปอาร์กติกที่อาศัยในทะเลบนบกบนฟ้าI love this discovery. สัตว์ในโลกนี้ของเรามีเยอะแยะมากมายเลยนะครับไว้แต่ช่วงนี้เราไปพักกันสักครู่ช่วงหน้ามาติดตามข่าวกันเลยนะครับ Stay tuned. Stay tuned. Welcome back to Newsroom ซึ่งต้องบอกเลยว่าวันนี้เต็มไปด้วยข่าวสารที่น่าสนใจทั้งนั้นครับใช่ค่ะซึ่งวันนี้นะคะอาตอมก็จะมาอัปเดตข่าวสารให้กับเพื่อนๆนะคะมีทั้งข่าวที่น่าตื่นเต้นแล้วก็ยังได้ความรู้ไปอีกนะคะถ้าจะเป็นข่าวอะไรนั้นเดี๋ยวเราไปติดตามพร้อมกันเลยค่ะผมอยากรู้ซะแล้วล่ะครับว่ามีข่าวอะไรบ้างถ้างั้นอย่ารอช้าพี่อาตอมจัดให้หน่อยครับค่ะค่ะสำหรับข่าวแรกในวันนี้นะคะก็เกี่ยวกับการประชุมของกลุ่มประเทศเศรษฐกิจนะคะในเยอรมันค่ะเดี๋ยวเราไปติดตามกันเลยค่ะค่ะก็สำหรับข่าวนี้นะคะก็เป็นเกี่ยวกับที่ประชุมกลุ่มประเทศเศรษฐกิจขนาดใหญ่นะคะหรือว่า G20 ที่ประเทศเยอรมนีนะคะไม่ระบุข้อเรียกร้องเรื่องการลดการกีดกันทางการค้าลงในการแถลงการร่วมหลังเผชิญกับแรงกดดันจากสหรัฐค่ะการประชุมรัฐมนตรีกระทรวงการคลังและผู้ว่าการธนาคารกลางของกลุ่มประเทศเศรษฐกิจขนาดใหญ่20แห่งนะคะหรือ G20 ค่ะที่เมืองบาเดนบาเดนนะคะทางตะวันตกเฉียงใต้ของเยอรมันนะคะมีขึ้นระหว่างวันศุกร์ถึงวันเสาร์ที่ผ่านมาค่ะจบลงด้วยการออกแถลงการตามธรรมเนียมของการประชุมระดับนานาชาตินะคะแต่เป็นที่น่าสังเกตว่าไม่มีเนื้อหาตอนใดระบุถึงการต่อต้านนโยบายกีดกันการค้าค่ะซึ่งเป็นจุดยืนที่สมาชิก G20 เรียกร้องร่วมกันมาตั้งแต่ปีที่แล้วค่ะนอกจากนี้นะคะถ้อยคำของการแถลงการยังไม่มีการระบุถึงการเรียกร้องให้สมาชิก G20และประชาคมโลกเพิ่มความร่วมมือในการต่อสู้กับภาวะโลกร้อนนะคะและการเปลี่ยนแปลงของสภาพอากาศโลกค่ะซึ่งกระแสวิเคราะห์ว่าเกี่ยวข้องกับการที่ประธานาธิบดีโดนัลด์ทรัมป์นะคะกล่าวว่าโลกร้อนเป็นเพียงนิยายไร้สาระค่ะที่จีนแต่งขึ้น
เพื่อขัดขวางศักยภาพทางด้านการแข่งขันของการค้าของสหรัฐค่ะ In the next news is about North Korea's Kim Jong-un says in gene test in new birth of rocket industry. North Korea's state-run television broadcast still photograph of a new high thrust in gene test supervised by its leader Kim Jong-un, who said the successful test was a new birth of its rocket industry. North Korea has conducted a test of a new high thrust engine at its Tongshanri rocket launch station, and leader Kim Jong-un said the successful test was a new birth of its rocket industry. The reclusive North's official media said on Sunday or March 19th. The North state-run television or KRT released still photograph taken on March 18, 2017 of the engine test and Kim supervising the test with his officials. The engine would help North Korea achieve world-class satellite launch capability, KRT said, indicating the test was of a new type of rocket engine for long-range missiles. The announcement comes as the United States and China pledged to work together to get the North to take a different course and move away from its weapons programs after U.S. Secretary of State Rex Tillerson met his Chinese counterpart on Saturday or March 18th. North Korea has conducted 5 nuclear tests and a series of missile launch in defiance of UN sanctions, and it's believed by experts and government officials to be working to develop nuclear warhead missiles that could reach the United States. Kim Jong-un has said North Korea is close to a test launch of the Intercontinental Ballistic Missile. ค่ะก็สำหรับข่าวนี้นะคะก็เป็นเกี่ยวกับประเทศเกาหลีเหนือนะคะประกาศความสำเร็จในการทดสอบเครื่องยนต์รุ่นใหม่นะคะโดยคิมจองอึนนะคะผู้นำสูงสุดของเกาหลีเหนือนะคะสังเกตการทดสอบเครื่องยนต์จรวดรุ่นใหม่เมื่อวันเสาร์ที่ผ่านมานะคะซึ่งประสิทธิภาพของเครื่องยนต์ถือเป็นการพัฒนาการครั้งยิ่งใหญ่เลยนะคะสำหรับอุตสาหกรรมจรวดของเกาหลีเหนือค่ะและทั่วโลกจะได้ร่วมกันสังเกตการชัยชนะดังกล่าวภายในอนาคตอันใกล้นี้ค่ะแม้รายงานของทางเกาหลีเหนือนะคะจะยืนยันว่าวัตถุประสงค์ของการพัฒนาเครื่องยนต์จรวดรุ่นนี้เพื่อใช้สำหรับจรวดส่งดาวเทียมขึ้นไปสู่ชั้นบรรยากาศโลกเท่านั้นค่ะแต่เป็นที่ทราบกันดีนะคะว่าเครื่องยนต์จรวดสามารถนำกลับมาใช้พัฒนาต่อยอดสำหรับโครงการขีปนาวุธได้ค่ะนอกจากนี้นะคะรายงานดังกล่าวยังได้รับการเผยแพร่ออกมาอย่างประจวบเหมาะนะคะในเวลาเดียวกับที่นายเร็กซ์ ทิลเลอร์สันนะคะรมว.กระทรวงการต่างประเทศสหรัฐนะคะเดินทางเยือนกรุงปักกิ่งค่ะเพื่อพบหารือเกี่ยวกับสถานการณ์บนคาบสมุทรเกาหลีนะคะร่วมกับนายหวังอี้รมว.ของกระทรวงการต่างประเทศจีนนะคะซึ่งทิลเลอร์สันเนี่ยกล่าวว่ารัฐบาลวอชิงตันนะคะใกล้ถึงขีดจำกัดแล้วค่ะต่อเกาหลีเหนือและการใช้กำลังทหารเป็นหนึ่งในทางเลือกที่กำลังพิจารณาค่ะค่ะก็สำหรับข่าวต่อไปนะคะอาตอมเชื่อว่าเพื่อนๆหลายๆคนเนี่ยต้องชอบมากๆนะคะเพราะว่าข่าวนี้นะคะเป็นข่าวเกี่ยวกับภาพยนตร์เรื่อง Smurf นะคะที่จะเป็นตัวสีฟ้าๆที่เพื่อนๆน่าจะเคยดูกันนะคะก็สหประชาชาตินะคะและบรรดาตัวการ์ตูนจากภาพยนตร์เรื่อง Smurf เนี่ยร่วมฉลองกันในวันความสุขสากลนั่นเองค่ะก็จะเป็นยังไงนั้นเดี๋ยวเราไปติดตามชมพร้อมๆกันเลยนะคะ So this news is about United Nations UNICEF and Smurfs celebrate International Day of Happiness. Voice actors from the upcoming animated movie Smurfs, The Lost Village, Demi Lovato, Joe Manganiello, and Mandy Patinkin.Join officials from the United Nations, UNICEF, and United Nations Foundation to celebrate International Day of Happiness. Movie stars from the upcoming
animated movie Smurfs, The Lost Village, came to the United Nations headquarters in New York to celebrate International Day of Happiness on Saturday, or March 18. The actors were joined by a trio of young students who were recognized for their work to make the world a better place. Demi Lovato, who voiced Smurfette, Joe Manganiello, Hefty Smurf in the movie, and Papa Smurf, Mandy Patinkin, handed the students and symbolic keys to the Smurfs village. The students were honored for inventing a containment device to prevent offshore oil spills. A girls' empowerment initiative and advocating for social justice issues. All in line with UNICEF's and United Nations Foundation's Small Smurfs Big Goals campaign that rounds off with the National Days of Happiness on March 20th. The idea behind the International Day of Happiness is to promote personal happiness and well-being, in particular decent work for all, assess the nutrition, food, quality education, and health services, and freedom from discrimination. The stars and the United Nations officials will gather again to turn the Empire State Building blue on March 20th in celebration of the International Day of Happiness. ก็ข่าวนี้นะคะอย่างที่อาตอมได้บอกไปตอนต้นนะคะว่าน้องๆหรือว่าเพื่อนๆหลายๆคนนะคะจะต้องชอบมากๆเพราะว่าข่าวนี้เนี่ยนะคะเป็นเกี่ยวกับสหประชาชาติและบรรดาตัวการ์ตูนจากภาพยนตร์เรื่อง Smurf นะคะร่วมฉลองกับวันความสุขสากลค่ะซึ่งตรงกับวันที่20มีนาคมของทุกปีนะคะโดยมีเป้าหมายให้รำลึกถึงความสุขบนพื้นฐานของมนุษยชาติค่ะและส่งเสริมให้สร้างความสุขอย่างยั่งยืนทั้งตนเองและผู้อื่นนะคะโดยบรรดานักแสดงที่ร่วมพากย์เสียงตัวการ์ตูนในเรื่อง Smurf นะคะบอกว่าตัวการ์ตูนเหล่านี้เนี่ยถือว่าเป็นสัญลักษณ์ของความสุขเลยนะคะมิตรภาพและการเรียกร้องซึ่งความยุติธรรมนะคะซึ่งเป็นปัจจัยพื้นฐานที่นำไปสู่ความสุขอีกด้วยนะคะค่ะก็สำหรับความคิดริเริ่มของการประกาศวันแห่งความสุขสากลที่มีต้นแบบความคิดนะคะมาจากประเทศภูฏานนะคะประเทศที่ประชากรเนี่ยมีความสุขมากที่สุดในโลกเลยนะคะโดยได้เป็นที่1ในการวัดความรุ่งเรืองของชาติค่ะและความสำเร็จทางสังคมนะคะหรือดัชนีมวลรวมความสุขค่ะ Gross National Happiness Index GNH ค่ะค่ะก็สำหรับข่าวสุดท้ายในวันนี้นะคะก็เป็นเกี่ยวกับทางการอียิปต์นะคะเผยรูปสลักที่ขุดพบเมื่อไม่นานมานี้นะคะอาจไม่ใช่ของฟาโรห์รามเซสนะคะแต่เป็นของฟาโรห์ซามเมติกนะคะที่1จากหลักฐานอักษรเฮโรกลิฟิกค่ะ Egypt's Antiquities Minister says a large statue discovered in Cairo slum is likely not a depiction of Pharaoh Ramses II. A massive 8 meters statue discovered in the groundwater of Cairo slum in this month is likely not depiction of the revered Pharaoh Ramses II, as first believed. Antiquities ministers said on Thursday, March 16. The colossus is instead thought to be king of Semitish I, who ruled from 664 to 610 BC, and if confirmed would be the large statue of the late period ever discovered. Egyptian and German archaeologists found a statue in the working class area of Mataria among unfinished building and mud roads. But near the ruins of Ramses II's temple in the accident city of Heliopolis. It was initially held by the Antiquities Ministry
as among the most important discovery to date on the basis that is depicted Ramses the Great. The most powerful and celebrated rose of ancient Egypt. After examining pieces of the earth meter statue, however, Anani said its characteristic pointed to a different time. Egypt is hoping renewed interest in its accident past could be a boon for its tourism industry. A visual source of foreign currency that has suffered many setbacks since the uprising that toppled autocrat Hosni Mubarak in 2011. ค่ะสำหรับคราวนี้นะคะก็เป็นเกี่ยวกับทางการอียิปต์นะคะเผยรูปสลักที่ขุดพบเมื่อไม่นานมานี้นะคะอาจไม่ใช่ของฟาโรห์รามเซสนะคะแต่อาจจะเป็นของฟาโรห์ซาเมติกนะคะที่1จากหลักฐานอักษรเฮโรกลิฟิกค่ะนายคาเลดเอลเอนานีรัฐมนตรีว่ากระทรวงวัตถุโบราณอียิปต์นะคะแถลงที่พิพิธภัณฑ์กรุงไคโรเมื่อวันพฤหัสบดีนะคะระบุว่าชิ้นส่วนรูปสลักโบราณที่มีการค้นพบเมื่อไม่นานมานี้นะคะและมีการสันนิษฐานว่าอาจเป็นรูปสลักของฟาโรห์รามเซสที่2นะคะนั่นแท้จริงแล้วนะคะอาจเป็นรูปสลักของกษัตริย์อีกพระองค์หนึ่งนะคะที่มีนามว่าฟาโรห์ซาเมติกที่1นะคะที่ปกครองอียิปต์ระหว่างช่วง664ถึง610นะคะปีก่อนคริสตกาลค่ะโดยพิจารณาจากอักษรเฮโรกลิฟิกที่สลักไว้ด้านข้างมีการเอ่ยถึง Strong Arm นะคะซึ่งเป็นชื่อหนึ่งของฟาโรห์ค่ะอย่างไรก็ตามนะคะยังคงต้องรอการศึกษาเพิ่มเติมต่อเพื่อยืนยันสมมุติฐานต่อไปค่ะค่ะก็เป็นยังไงกันบ้างล่ะคะสำหรับข่าวที่อาตอมนำมาอัปเดตให้กับเพื่อนๆในวันนี้นะคะทั้งสนุกน่าตื่นเต้นแล้วก็ยังได้ความรู้กลับไปอีกนะคะก็เดี๋ยวอาตอมต้องขอกลับไปหาน้องๆอีก2คนก่อนนะคะ That's all for this week. Thank you for watching. See you next week.และนี่คือรายการคุณภาพผลิตโดย ISU Wisdom TV ทีวีแห่งมหาวิทยาลัยรังสิตร่วมกับสถานีโทรทัศน์ News One ครับใช่ค่ะหรือว่าถ้าเพื่อนๆ นะคะยังติดตามไม่ทันเนี่ยก็สามารถเข้าไปใน YouTube นะคะแล้วก็เสิร์ชคำว่า ISU Wisdom TV นะคะเพื่อนๆก็จะสามารถดูพวกเราในย้อนหลังได้เลยนะคะสำหรับวันนี้นะคะหมดเวลาแล้วนะคะพวกเราต้องขอตัวลาไปก่อนค่ะสวัสดีค่ะสวัสดีครับบ๊ายบาย